ងៃនេះថ្ងៃជាថ្ងៃទី29ខែតុលាឆ្នាំ2021បងនៅវេលានេះម៉ោង9យប់ម៉ោងនៅទីក្រុងម៉ង់រ៉េអាល់នៃប្រទេសកាណាដាម៉ោងនៅកម្ពុជាគឺម៉ោង8ព្រឹកនៃថ្ងៃទី30តុលានៅកាលីហ្វ័រញ៉ាម៉ោង6ល្ងាចនៃថ្ងៃទី29តុលាមុននឹងចាប់ផ្ដើមធ្វើការពិភាក្សាសូមស្ដាប់ជំរាបមួយបទក្រុមចំណងជើងថាតុលាការកាត់សេចក្តីអូតែមានសម្ដែងដូចតទៅនេះតុលាការកាត់សេចក្តីនៅកម្ពុជាគឺកាត់សេចក្តីដោយអយុត្តិធម៌លំអៀងព្រោះអកប្រជាគតិធម៌ទាំង4ប្រកបដោយអកតិធម៌ហើយក៏តើត្រូវទៅដូចពេលនេះទៅតកតងចៅក្រមសិនចាំយេថ្ងៃនេះថ្ងៃទី29ខែតុលានេះជាខូបជាទីវេខូបទី17ពេលដែលព្រះមហាក្សត្រឡើងសោយរាជ្យបងនឹងជុកនិយាយក្រោយចុះឥឡូវនិយាយរឿងចៅក្រមវិញត
ตะโตดึงเจ้ากรอมกัดกระไดก็ตุลากาบานกัดโตสกรรมชนบัญชีบัตเตดอยสันติวิธีกัดกระไดดอยเนอโตท่าข่ายกรอยนี้บานเต้าพอดกำหนดโตนุ่งเต้าดอเลี้ยนุ่งสกรรมชนเชียงดอบเนี่ยเนี่ยเต้ากัดโตเต็มลูกนี่เย่ท้ากากัดโตดอปุกเก้คือกัดกระไดดอยอายุติโถปุกปุกปุกเก้กรอนตะเปจันมติสลบตามฉบับเจ็ดฉบับอนาจิตดอยสันติปฏิบายตะเจตลากากัดกระไดดอยอัญญาโทขมายจับไอ้ปกติตุลากาก็บัดตามฉบับกรมปรึกษาองค์เจ้ากรมเตรียมนิดเบิลบัดตุลากาเจ้ากรมกัดได้โดยรวมลบฉบับโดยอายุติโถกรมปรึกษาองค์เจ้ากรมเตรียมดะโตโดยเจ้ากรมจังดุตามเปล่าฉบับตามเราฉบับนักจังนั่งกัดกระไดนั่นคือจับมักจะคลากรไปใจมันเตะอยู่บอลอดเป็นต่อคอไอ้เจ้าโยบอดปรุ่มมาตัวนหมอดเจ้าทงวนทงวนผมก็จะโดยอายุติโทนั่งที่หอจานเนี่ยอันตรายจะทกอลตุกบุตรลาการจึงยึดหยอบตัวแล้วกัดกระไดขายคอยนี่ก็คลาดตัวดำรำโตก่อนกัดบุกก่อนตกนึกซอลตัวชูโตยังปนกันตุกไปยังน่ากระด้อยก็กัดกระไดโดยอายุติโทผมจบคุมโดยอายุติโทเอาเก็บใบบักรูษาตัวออกขาดไปเรียนทัวร์การเงี้ยเรียนโซ่ได้สิบสี่ผมนั่งออกกรมปรึกษาองค์เจ้าครองตัวแบบสมัยปิจุมปินิดเหมือนน้องคนเดียวปินิดเหมือนแต่เจ้าครองอันนี้ประพฤติข้อเต่าจะดั่งโตผมดั่งโตเจ้าครองอันนั่งมวยไอ้มวยเต็งใจทั้งไงนี่ไงมาเพย์อยู่บนตัวลาสนามปีปอนเพย์มวยนี้เจียครบตีดอกผมเปิลบนตัวปีปรมาคสัตประกาศนาสมัยนรดอมสยามนี้ลาโครงเรียกนึกทั้งไงบนครบนี้กีผมเคยอันยาโทรขมายทเวปิธีดำใบเจียกัตยุดอลกาโครงเรียกรบบปรองลายมันเป็นแต่ปรองลางโครงเรียกปนเป็นผมปนเป็นแต่ปรองลางโครงเรียกปนแต่มันกันอำนาจกระดอยแต่ปรองเป็นตัวนิติสำคัญสำคัญจิตชราได้เป็นใจขนมรถธรรมนุนกัมพูชีโดยเจ้าพระองค์เจ้าดอมกรมปรึกษาองค์เจ้ากรมเจ้าดอมกรมปรึกษากองตบเจียดเจียนบัตรุกในไอ้กระเพียบเจียดหนึ่งดิรันตระเพียบเจียดปรามหากสัตว์ตรงจินตินีไอ้กระเจียดอาทปไตหนึ่งปูนักเพียบตุกใดกรรมเจียตรงเจนะเทนีกากรุปสถิหนึ่งสไรเพปประบาปเจียปรอดปรองตรงเจียหนึ่งเมียนตรงเจนะกรุปสันติสัญญาอันตรายเจียนะครับ
อยอนุบัติอยกรุบสติสัญญาอันตรายจิตตัวนิติเชื่ออนญากันดาลดำไปถึงเนี่ยกาประพฤติในอำนาจสาธารณะอยเมียนกาเตียงตรวจมุจิตาผมปนแต่อำนาจเตียงนี้ปรองผมบานบำเพ็ญอยสอบครบหลายโดยอัญญาโทขมายผมบานอัญญาอยปรองบำเพ็ญตามตัวนิติที่หลายปตุยตะวิญบังคมอยปรองเจ้าหัตถเลขาនៅសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ដែលក្នុងកិច្ចព្រមព្រៀងសន្តិភាពថ្ងៃ23តុលា1991ឲ្យលុបចោលនៅសន្ធិសញ្ញាណាដែលចុះលេខាមុនថ្ងៃកិច្ចព្រមព្រៀងនេះនៅសន្ធិសញ្ញាចុះជាមួយវៀតណាមឬជាចម្ពោះឲ្យចំគឺសន្ធិសញ្ញាចុះជាមួយវៀតណាមរបស់បព្វជិជនកម្ពុជាអំឡុងឆ្នាំ1980ជាដើមពពនឹងឃើញរហូតអំណាចជន់ខ្ពស់របស់បព្វជិជនកម្ពុជាគម្រាមកំហែងប្រកគម្រាមកំហែងព្រះអង្គបើព្រះអង្គបំព្រមចុះហត្ថលេខាសន្ធិសញ្ញាបំពេញបន្ថែមនោះទេគំហៀមគំរាមគំហែងរំលាយស្ថាប័នព្រះមហាក្សត្រថែមទៀតព្រោះហើយព្រះអង្គមានទូនីច្រិតជាទីច្រិតក្នុងចែងតែបញ្ចែងរដ្ឋធម្មនុញ្ញប៉ុន្តែអត់ពេលដកស្រង់យកមកនិយាយហើយមានរឿងមួយទៀតព្រះអង្គមានសិទ្ធិបន្ធូរបន្ថយទោសនិងលើកលែងទោសតែព្រះអង្គពុំបានបំពេញសិទ្ធិនេះសិទ្ធិនេះនេះឡើយដោយសារបាក់ដូចជាមានចែងបន្ថែមរដ្ឋធម្មនុញ្ញមេត្រាក្រទៀមដល់នេះតែបើគ្មាននាយករដ្ឋមន្ត្រីស្លាស្នើមកទេប៉ុន្តែព្រះអង្គអាចលើកតែងតោបបានទេបាទខ្ញុំដល់ព្រះអង្គមានសិទ្ធិពេញទីហើយរឿងបន្ធូរបន្ថយតោសការលើកលែងតោសប៉ុន្តែដល់តែមានសញ្ញាបង្កប់មកព្រះមហាក្សត្រស្នើមកបានមានសិទ្ធិលើកលែងទោសបន្ធូរបន្ថយទោសបានទៅជាទៅវិញបងទៅជាងទៅវិញនឹងបើគ្មានបញ្ជាមកពីនាយករដ្ឋមន្ត្រីទេគឺប្រហែលមានសិទ្ធិបន្ធូរបន្ថយទោសលើកលែងទោសឡើយព្រោះហើយក្នុងរដ្ឋធម្មនុញ្ញអត់មានចែងសោះអត់មានចែងសោះគឺថាប្រងមានសិទ្ធិពេញទីក្នុងការបន្ធូរបន្ថយទោសនិងការលើកលែងទោសទៅដូច្នេះអង្គព្រះមហាក្សត្រទូបីប្រងឡើងគ្រងរាជមិនកាន់អំណាចក៏ដោយក៏មានតួនាទីសំខាន់សំខាន់ណាស់នៅក្នុងរដ្ឋធម្មនុញ្ញដូចបានចែងដកស្រង់ខ្លះមកបញ្ជាក់មិញមិញនេះព្រោះប៉ុន្តែបព្វជិតប្រជាជនមិនអនុញ្ញាតដូចធ្វើសវនាការគឺអ្នកដឹកនាំជូនខ្ពស់នឹងមកធ្វើរបាយការណ៍កន្លះខែម្ដងមួយខែពីរដងថ្វាយព្រះមហាក្សត្រអំពីកិច្ចការក្នុងសង្គមធ្វើបានដល់ណាហើយហើយក៏នៅលើបាត់ទៅទៀតព្រមហើយសមាជជាតិធ្វើរាល់ឆ្នាំក៏មានព្រះមហាក្សត្រជាអធិបតីក៏បាត់អត់ទន់អត់បាត់ទេអត់ធ្វើហ្មងអត់ធ្វើព្រមនឹងមាន
ขว่าจนหล่อจระนาเมันกรุบตามรถถมโดยบ่มสำคัญติดตะเคยท่าการประพฤติมันตรมตรึมันอนุวัตอ่อยตรมตรึปิงลิงตามรถถมลอยคือรบบพระจิตชนกรรมปิจิเนื้อขนมรถถมโดยบ่นักการนำนายขมาหนังเธอตามไอ้สอบครูตัวเดียวอันเป็นปัญหาที่คือล้อตรมตรูบางหลายล้อถูกแล้วป้าพอลไปช่วยนักการนำนายรบกับป้าจีจอนคือป้าจีจอนอัดถูกจนหล่อจระนะตัวโดยเฉพาะรุมเลยกันนะป้าสังกูจีดไอพอชนะทำปีปอนดับผมไปแต่อันตรายจิตเจ้าทายจิกาบอกชนะคลายคลายบอกชนะคลายคลายก็ปงคอมปร้องอ่อยตัวเจ้าทับได้ก็ลงกาบสมัยไปจุ่มดำนางเรียบผมตามปัดปร้องไอจุ่มตัวไปปลุกการดำเนินกันนับสังกุลจิตอ่อยบอกชนะมันตรมตรูผมโดยจราจรในขณะปะมวยตัดท้องคือจราจรในปีเรียกลาโนโก้ได้บอกฉันเอาในขณะปะสังกูจีดบอกคำบอกร้องเธอจะเธอได้แต่งตั้งดำนางเรียนแต่การบอกฉันเอาเป็นตรมตรูนั่งผมนั่งจีกับหอมวยท้องมวยตีดเป็นพระมหาสัตว์มันจะครองอำนาจปราบจิตชนพวกพระมหาสัตว์จิตสถาบันมวยถมไอ้กิเลสได้ได้ไหลปีรัฐบาลปนปันแต่พระมหาสัตว์ตัวที่สามนิเตปัญญาตัวเป็นพวกอันนี้จังติปปัตตุตันติปปัตนั่งคอฉบับตำรวจได้เป็นใจของรัฐธรรมนูญก็จะงั้นบางทีสมัยไปจุ่มก็ไปจุ่มกิจกรรมพิจารณาถือเป็นหลังวิ่งตัวเป็นนิดเมื่อสามสิบชั่วโมงหายตาอนุบทบ้านเอาไว้คลาให้หลบกิจกรรมเตรียมเอาไว้คลาแบบไปจุ่มทำไปเป็นนิดหลังวิ่งบ่ในเชื่อองค์การสัพพิจิตรบานช่วยมือเรียบจอมจุ่มลูกปฏิกรรมปิจิตรอ่อยเมียนสันเพียบหลังบิงติดน้อยอำนาจองค์การสัพพิจิตรให้รบนอลปีนี้ได้อันตรายจิตก่อสร้างปฏิกรรมเยี่ยหลังบิงก็โดยท่ากิจพรมเพียงใดผมไออ่อยเมียนบอบเชื่อตุปไตยการกรุบสติมนุกรุบกติกาสัญญาอนุสัญญาอันตรายจิตก็โดยกิจปรุงเปลี่ยนสันติเพียบในปฏิบัติรังสามปอนปมบุรุษเก้าสมบูรณ์นั่งได้บุคคลการประชุมที่ตำรวจขมายนขมายแบบเงยเท้าขึ้นเด็ดผมเงยเท้าขึ้นเด็ดองค์การสัพจิจิตช่วยเรียบจอมอันขมายนขมายนั่งสับสาจิตลังวิ่งตือด่าวุจจ์ไอสมรสมรคนี้ต่อสันติพิธีกรองกิจจัดใจรบองค์การสัพเชียดผมหนึ่งดังปีกิจพรมเพียงสันติเพียบน้องหมอก็รีบจอมหลังโดยองค์การสัพเชียดไอบอชนอตชนามิปวนบ่มบุญโดยกาวเสบใบโดยสาองค์การสัพเชียดการรีบจำตัดแต่งรถตัดทำโดยบอจีดก็โดยการแนะนำบอองการสับจีจีดผมไอ้นองเรียกกาสามสิบชั่นนำบนตัวปีกิจปรุงเปลี่ยนนองบอกคุณมาพยุงใบชั่นนำสามสิบชั่นนำผมเมนกาอันวัดมันตรมตรูปมันตรมตรเพื่อช้างกับปัจจุบันมองคุณผมใบผมบะ
ปะดตีดตีเตอบบะใบขณีผมคือจะมันทูตตามธรรมดาตามชันเตะหรือบอบจีเรียแต่เตก็จะปะปิชิชนนี่เกี่ยวกับการกนับปัญญูใบเชิญหายก็ผมใบนักกนับปะทมทมผมใบด้วยกนับปะฝนสิบใบกนับปะตาสูนสานก็ดาวผมใบผมเฮ้ยดอกกนับปะครอยติดกนับปะสังโครเจตลางสมเด็จคลังก็ทุชว่ามเลยตัวมเลยหายจรานเจ้ามันเอาบอสอดอันนัดประตอติเต็มนำปีปวนดับผมใบแต่อันตรายเจ็ดบานตะกอลตัวอย่างคลังของพดไอ้เหล่านี้ปะไปเจียชวนทลายกาท้าเนื้อนัดกรอยนี้นึ่งกายสมรู้รีบจอมครูหน่อยรอหลังวิ่งตัวเราอัดตอนคุยรอที่การจับมือการคลังหลังผมปัดตั้งการคลังหลังได้ดำนางปรับจิตชนในยุคในองค์การสับจิตเจตตามออนไลน์คือผู้เกี่ยงรีบชาวมาบานละอเชียงมุนมุนเจ็บแสสถิมดูหนึ่งระบอบจิตตไตดามไอหนึ่งคอสคลาดได้สะกุมบันละเจตบานอ้อยปรับจิตชนแก่แกสมรู้ลูกปอแกสมรู้บานติ๊กนะพอตามไปเติมมันก็ไหลคลาบประทับไปประทับฉบับตำรวจรถบรรทังการในคลังหลังเจ็บแซ่จับสกรรมชนประธานสกรรมชนสถิมลูกได้คลีจะดาวมั้งดักกุกจิตมาโรยหน้ามาโรยหน้าตอนแล้วถึงถ้าถ้าใครคอยดอกเลยประมาณเชียงดอกเนี่ยน้องพนมเบียนและขันอีกคลาไอ้ด้วยก่อนในประเทศมันเตะนั่งจับดักกุกดักจวะปอมนั่งเตาซาหรือหลังบุญญาปัวปุ่ยเจ้ากรามันนั่งการโตมันเติร์ตามฉบับนั่งเติร์ดักโตเติร์เจ้ากรามในตุลาการต่างๆตีตัวเจ็บเส้นองการสถาบันเมียนได้สมัครดักโตเติร์เจ้ากรามดักตุลาการนั่นคือกรมปรึกษาองเจ้ากรามกรมปรึกษาเบียนพระมหากษัตริย์ยุบเทียนเนี่ยปุ่ยด้วยอันเมียนดาวซอกรมอดอมกรมปรึกษาองเจ้ากรองอดดาวซะสถาบันนั้นอดดาวบ่โดยนึกเรียรังสโลกนั่งบ่โดยสาปะไปจีชนในการนำนายเขาฉบับนั้นคือมันอ่อยน้อยถือกุมเรียมกุมไฮไอ้ไอ้จะสอบชาวเถื่อฉบับไอ้จะสอบให้โดยเชี่ยกรมปรึกษารัฐธรรมนูญนี้ก็ได้คือสัตว์สอบหายอดไอเตปสมาชิกในสถาบันต่างๆเจงมาปิปะเจชนเจงมาปิปะเจชนโยบายปะน้อยทั่วไอคือรูปตามปะบอกล้วนตัวใบข้อฉบับก็ด้อยปะปอดสถิปะตัวตีก็ด้อยคืออดกันเตปมตัวเธอตามบัญชีหรือบอนักการนำนายปราบจีชนผมอันนั้นแต่ว่าอันมียุติทุกข์ของสังคมที่อันนั้นสู้อ้อยสลบตีบุญบัวลอยผมไอ้กีปราบองค์การสัพเจกีสมรู้ท่าอ้อยทำละเจ้าชอบเจ้าประกันกีประกันไอ้รบปราบจีชนการมีเชียนก็อัดผมสลับกีผมท่ากีบิงถ้ากีมันเบอร์ครุบจุ่มขี้ร้อยจะเจตหาเกออันตรายเจ็ดกีกิดนำกีมุนทลายกาบุยบุยกีเป็นนักวิจัยสอบกรุ๊ปนะผมคุยเนี่ยกีชินเนชบับเนี่ยกรุ๊ปสติมโนกรุ๊ปบอบเจตปฏายกีมุนเทย์บุยกีเป็นนักวิจัยสอบกรุ๊ปนะผมเนี่ยขลุ่นไอ้เวนเต้อัดเจ้าไก่ขลุ่นกีปราบตรมตรวจอัดไก่ขลุ่นพอกินเจตระได้ระได้พอโดยในรายการพิเศษ
รบองกาสับเจจิตประมาณในไอเยสติกเด็กนั้นกอลตกปะเจจนนักการนำนายปะรบปะเจจนนั้นกรุ๊ปเพลบัตหาบำเพ็ญเพียรตรมตรากิธาตรมตราปาราไปกรอลเลิกรอลเกลียในรายการพิเศษกิจการไต่ตะกอลตกปะเจจนรบสติมุรวมโลกบอบเจตุปไตยเปิดขลุ่นชกโลกเต้าเกออดเป็นเยติเตเกออดเป็นเยติเตขมายเป็นเวสนาลอตังตาขมายประกาศสังเกตบางคนไอ้กับสำลักคนไอ้ไออันตรายเจ็ดบ้านไปจุยริบจอมติกรรมเจริญหลังวิ่งไอ้ละอ้อมุติเตคือขมายบ่อติลุไรโจติเตียไอเอากรุบสติมโนกรุบบอบเชตุปไตตามโกลกาเกย์พรหมิยสันเพียบหลวงปู่รอนะเฮ้ยก็สร้างปฏิกรรมปิจิลังเป็นอย่างสำคัญนะพวกเป็นปฏิหน้าเถื่อนจังที่กิตาเมื่อตะขมายมุ้ยตัวสาวเกียรติตะโซบอบรอดขมายเวทเนียปิจิตกลาสัตว์บอดได้เวทเนียจับปิสนามจัดสมองตำแหลกในจังหวัดยะลาเมื่อปัญหาโหดนำจัดสับแล้วปีปอนมาเผยมวยปีบนวิสหาสับชนามไว้หาสับชนามไว้ขมายเวทนีรถสลับสลับตัวปลดปรักนี่รถจะรถแรงอัดชบได้ผมแล้วเราตีมพอดปั๊บจะชนกันอำนาจเพชรานึกรัฐบาลจะชวนการนำนายรัฐบาลจำลองก็ได้ปนแต่จีเพียบเชื่อเนื้อแต่เวทันเดียรอดตัวเถื่อการนับติเกี่ยวคือถ้าโรคกลางเงียบปวดคลุนเถื่ออัดบานไอ้ยุ่นตำนาเคลียร์ไปจับสังเกตตำนาเคลียร์ผงรูปงูเชิดหลังวิ่งกีโรคกลางเงียบปวดเกี่ยวถือบานไอ้วินยกตุนทมทมมาโรคซีนับติเวียดนามกิจการกลุ่มนี้เมื่อเป็นการฉบับตำรวจกิจตรมเต๋อทั่วกิจตุกจัดกรมพลทมทมบาลเมื่อโรคซีในปฏิกรรมปิจิเอปัวไอ้ขมายไปเมื่อฉบับนะเมื่อดีเดรอดนะตองกับตุยกิมันกรุบฉบับตองกับตุยกิมรอยสามผมใบตัวลมรอยสามผมบูดปัวเลิกตำรวจเวเนเซลามุยเด้อปัวดังเบื้องกรุ๊ปจะมาไปขมายนั่งไอ้อารุกรุ๊ปจะไปเรียกการไปแทรกันตัวกอลโต้จบอย่างนี้ไอ้ขมายตัวตัวเวนเจ้าประเทศสมาคมอาเซียนสมาคมอาเซียนแบบนี้ต่อเวนนั่งถักสกิดไก่ครูนผมไอ้ตัวบอชนอตสนามกรอยสนามสนามกรอยติดปีปอนเผยปีปีปอนเผยใบนี่อัดกังไกสมรู้ลอยบาลุมหออยกรุบกนักปะโยบายต่างอปนังปิเชงเนี่ยบอชนาหลังบิงโดยรวมจังกนักปะสังกุชเจ็ดพองอัดตอนเคยฉบับเตะอัดกันหลังอัดตอนเคยตีไอเดอร์ปันต่อเวนเจ็บเทียนสมาคุมอาเซียนพองลุกไออดีตจอมครูนอยล้อผมเตอร์หายเจมันไปจุ่มตัวเล็ดไปเจอตามออนไลน์ที่กำลังจะมึงประชุมอาเซียนสมาคมอาเซียนนั้นแล้วประเทศภูมิเอเกดอกเชนดอกเชนเลยเอาประชุมสมาคมอาเซียนนั้นเติมอยู่ที่ธุรกิจพะไอ้ประตามปัตตวินเดตสอบคุปต์เรื่องขมายนั้นภูมิเอสติ้งเรียนขมายรวมเลยกันนะเรื่องรัฐประหารรวมด้วยนับนักใส่องศาสุจีก็ไอ้ขมายก็โดยคะแนนเด่นก็ถ้ามีสมเด็จคลังเลยไปรอยผมเลยไปรอยไอ้บัดตกมอยเทินโยบายกำลังยักการบนบนผาสนามตีบุใส่ตัวเธอไอ้เธอเต้าไอ้เราการก็ถึงได้ยินได้ช่วยพอได้ช่วยพอช่วยอำเภอขอฉบับมาจากการหลังประต่อประต่อ
ปตอปตอตีตั้งกาดเอิปีมุนนุพุงวัฒนาติดโตมาลองไอ้ปนะแล้วนี่ก็จับโยกขมิ้นนี่มานู้กรมโตออยระบบข้อฉบับมิเชลกาดหลังโดยสาแก่สมรู้ฉบับนำใบรุ่งเรยคณะปะส่งครูจีดปมอันนั้นមានបញ្ហារត់ដល់សម័យគេស្គាល់ទោះពេញពិភពលោកតែឲ្យដោះស្រាយរឿងឲ្យច្រាស់ស្លាស់ទៅឲ្យខ្មែរនៅខ្មែររួមរងគ្នាបោះឆ្នោតដោយសេរីយុត្តិធម៌ត្រឹមត្រូវទៅនឹងវិនិយោគវិនិយោគទុនធំធំគេហ៊ានរកមករកស៊ីនៅប្រទេសកម្ពុជាព្រោះដោយសារប្រសិនបើមានច្បាប់ត្រឹមត្រូវព្រោះឲ្យច្បាប់បោះត្រឹមត្រូវស្អាតបាទជាជនកែងណាក៏បាននឹកឃើញអីថាថ្ងៃនេះចង់កែទៀតក៏ឲ្យកែទៀតគឺថាកែនឹងមិនមានប្រយោជន៍ជាតិទេច្បាប់ទាំងប្រយោជន៍បកប្រជាជនប្រយោជន៍ប្រធរទុច្ចរិតនឹងឃើញចឹងឲ្យគេមិនដែលជាកែចុះកែឡើងខូចតម្លៃច្បាប់អស់ព្រោះខូចច្បាប់រដ្ឋធម្មនុញ្ញអស់ព្រោះហ្នឹងហើយចឹងសំខាន់ទាំងបពាជាជនចេះកែខ្លួនពុំបើកែខ្លួនបានល្អវិញអន្តរជាតិសហគមន៍អន្តរជាតិគេជួយជំនួយថែមទៀតហើយការបណ្ដាក់ទុនក៏នៅគេដាក់ខ្លះហ្នឹងគេឲ្យវិញទាំងអស់ប្រសិនបើបពាជាជនកែសម្រួលឲ្យជាតិខ្លួនផ្សះផ្សាជាតិខ្លួនរៀបចំផ្ទៃក្នុងឲ្យល្អព្រោះប្រទេសណាមួយក៏ដោយមុនរៀបចំការបរទេសទៅរៀបចំផ្ទៃក្នុងឲ្យល្អខ្មែរនៅខ្មែរកុំឲ្យបែកបាក់គ្នារសាឯករាជ្យអធិបតេយ្យជាតិអាសាទឹកដីអញ្ចឹងបងគេឲ្យអធិភាពទី1គឺពង្រួមពង្រួមជាតិហ្នឹងហើយបកកណៃយើងជាតិវាជាធ្លុងមួយសាមគ្គីធម៌ធ្លុងមួយហើយគឺបានគឺមានកិត្តិយសមានកិត្តិយសហើយរសាសមត្ថជាតិគេតម្លៃជាតិបានពេញលេងហើយគេគោរពគេគោរពយើងដោយសារយើងចេះរួមរួមសាមគ្គីគ្នាព្រោះហើយមានកណ្ដាលណៃធ្វើបាបរះខ្លួនបែកបាក់គ្នាអត់គ្រប់ច្បាប់ទម្លាប់ត្រឹមត្រូវគេអត់គ្រប់ទេយើងគឺគេផ្ដន់ទោសឲ្យគេថាទុកជាអំពើផ្ដាច់ការឲ្យទៀតហ្នឹងគឺជំនួយក៏អត់មានមកឲ្យគេអត់ទុកចិត្តព្រោះអត់មានច្បាប់ទម្លាប់ត្រឹមត្រូវសូម្បីតែជាតិខ្លួនហ៊ានលេងហ៊ានប្រឆាំងទុកជាខ្មាំងជាសត្រូវឲ្យជាមួយគេទៅទៀតតែគេអត់ទុកចិត្តទេអីវិញមានយកទុនគេតែគេអូស៊ីមកស៊ីមានច្បាប់ទម្លាប់ត្រឹមត្រូវរកស៊ីមានចំណេញហ្នឹងគេមកហើយប៉ិនបើថាគាត់ត្រឹមត្រូវទេគេអត់មកគេមកទៅប្រទេសណាតែមានច្បាប់ទម្លាប់ត្រឹមត្រូវរកប្រទេសកុំនេះគេទៅរកស៊ីប្រទេសកុំនេះដល់ចប់ហើយបើនិយាយថាគេមិនធ្វើបាបប្រជារាស្ត្រដូចខ្មែរហ្នឹងទេបើគេគុំនេះមិនគឺគេនៅណិតសោដល់បរដ្ឋរបស់គេនៅប្រយោជន៍ជាតិគេព្រោះបានជាគេមករស់ស៊ីព្រោះហើយយើងបើទៅបំផ្លាញជាតិរបស់ខ្លួនរចនាសម្ព័ន្ធសំខាន់ស្រាប់បានសំខាន់របស់ជាតិខ្លួនកំទេចចោលអានោះគេមានទុកចិត្តបើខ្លួនសូម្បីជន់រួមជាតិខ្លួនខ្លួនធ្វើបាបហើយជាមកគេបែបម៉េចអត់អត់មានគ្រប់ច្បាប់ទម្លាប់ត្រឹមត្រូវណោយគេមិនរកមករស់ស៊ីសុខខ្មែរទេព្រោះបើទៅគេមកស៊ីទៅអ្នកដឹកនាំជីវជនរះខ្លួនបើទៅហ្នឹងគេចង់ជួយរះជួយឲ្យដល់ដៃរះប៉ុន្តែអ្នកកាន់ណៃខ្លួនជាធ្វើបាបគេចង់មកជួយយើងគិតប៉ុណ្ណឹងមើលតាជាតិគេសោះគេចង់ជួយខ្មែរហើយជាតិឯងនេះជ
จีดคลายจนรวมจีดบกคลุนโดยใบมาจีดคลุนเอาบะใบสามกีโทก็นะเวกูอามากน้องไปพบโลกเด็ดก็แต่ไปปราบไปปราบเทถ้าไอ้กายคลุนเกมจองเธอไอ้ที่จองไอ้ตากายคลุนกระทบสติมนุษย์กระทบบอบเพียทุบไตตำเต้าเต้าบ่ไอ้เลยสนามกรอยนี่ปีปอนไปปีไปเธอปฏิเทียนพลาเวนสมัยกุมารีนะตัวจิบจอมเธอละอ้อเปล่าแล้วตัวกายครูนตัวกี่ไปจุ่มกี่เมียนปัญหาเนี่ยกินใหญ่ที่แรกไอ้มันใส่ปนนอกตัวเมียอธิปอลอธิปอลหามนายมวยคือเจนกุมดีไอ้เจนกุมดีบำพลายขมายไอ้ขอบใบขอบเพลิงดอกปวดปวดเอาสำหรับขมายอ่อรอบเลียนตัวสายเจนกุมดีนี่ผมแล้วปุ๊บบำพลายขมายน้องเมาเตียนตัวไอ้ยุนนั่งยุนปุ๊บไงเจงเต้แต่เต้ากาเก๋เมาอัดเต้เจงเต้ยุบเต้ยุบพอลอยขมายต่อติดเตี้ยปุ๊บบำพลายขมายต่อติดก็นั่งสังเชิงสรบสุดใจมาวิ่งคือวิ่งยัยปีตุลากาเนี่ยตุลากากัดกระไดถ้าใครคอยด่าเลยสกรรมชนไปเชิญมาเตะนะพวกไอ้ถ้าอำเภอเหนือดอลปัดกรมรักษาองค์เจ้าครอมไปเป็นเด็ดมือเจ้าครอมตลาดการต้องอันนี้การก็ได้มินยุติโทษคือมินยุติโทษพวกได้พาเราไปพบโลกพวกการก็ได้โดยอัศมัยสัมพลโดยอายุติโทษไอ้องเจ้าครอมแกสมบูรณ์ปุถลากาอันนั้นบทาเจ้าครอมกัดได้ข้อฉบับเธอตะกัดตกเจ้าครอมนั้นอันนั้นมันตามฉบับจีดฉบับอันละจีดบ่หนึ่งมวยตีปีปั๊บสี่ชนลมโมมหายลมโมมเลยไอ้กีประดาวไอ้ประดาวคนไหนอยู่ฉบับไอ้กีธาบ่ไปครูนข้อที่กีมธาได้รอเลยฉน้ำก็ไอ้ผมกายครูนสอบเจ็ดครูนครูนเถื่อบาปจนรวมเจ็ดบอกครูนโยครูนจนรวมเจ็ดรังเจ็ดขมังเจ็ดสตรอว์เจ็ดขมังด้วยขมายก็หอมถึงมันขอกเดียดกุมติดใจติดปะสงครูเจ็ดกุมติดติดเลียยังบ้านในใจกุมติดกี่อัจฉริยะตรงร้อยกี่เจ็ดกุมติดกี่บ้านยังไงฉบับหนึ่งหมดครูนนั่นนะเด้อเจ็ดกุมติดกี่ยังไอ้เจ๊แกสมรู้บอกข้อยแกนั่งเกี่ยวท่าเดียวข้อยอดแกที่เหตุประทามข้อต่อติดอันนั้นปั๊บชี้ชวนทั้งวันนะเพิ่มบอถ้าคลังเวียนเต้นตะกี้อดตกติดเดียวเพิ่มบอตกตะเถือบาปกี้บอถ้าตกตะจุยสังคมจุยกี้อันนั้นบางกี้จังอ่อนท่านหนึ่งนะโดยบนอยู่บ้านชวนหายไปชวนจนพอกิจกรรมนั้นเป็นประโยชน์ต่อครูสาเก๋เป็นประโยชน์ต่อเจ็ดเก๋เป็นประโยชน์ต่อสกอลบกิจกรรมอันมันดูนึงรู้นึกต่อเตี้ยอยู่ของไปปัจจัยมันดูนึกมันพลายเจ็ดมันพลายเก๋มันพลายสกอลบมันกิจอัตตกเรียนนั่นกิท่าโยเชงบ่มตอนสลับไปโยเชงนั่นก็มีการอำนาจต่อเตี้ยนะบ่จึงสมจบนั่งสั้นจังไม่คอยต่อเตี้ยสมAll good. Thank you.